우리 카드가 함께합니다. 당신의 일상에 특별함을 더하세요. 복잡하고 어려운 절차는 NO! 누구나 할 수 있는 즐겁고 간단한 금융. 쉽고 빠른 회원가입 편. 앱스토어 혹은 플레이스토어에서 우리 카드를 검색 후 앱을 설치합니다. 하단에 있는 My를 클릭해주세요. 회원가입을 눌러주세요. 여기서 잠깐! 우리 카드를 소지하지 않으신 고객님들께서는 회원가입이 어렵습니다. 우리 카드 발급 후 회원가입 진행해주세요. 약간을 확인하신 후 동의를 체크해주세요. 사용하기 편안한 인증 수단을 클릭하여 본인 인증을 하고 본인 인증이 완료되면 사용하실 아이디와 비밀번호를 입력하시면 세상 쉽고 빠른 우리 카드 회원가입 완료! 우리 카드 변하다. 우리가 더 편하다. 우리 카드 우리 카드 우리 카드 다음 영상에서 만나요.